ބަންކަރިން ނުވަތަ ކަނޑުބޯޓުފަހަރަށް ޚިދުމަތް ދިނުމަކީ ދިވެހިރާއްޖޭގެ މި ޒަމާނަށް އާ ޚިދުމަތަކަށް ވީނަމަވެސް، ދިވެހިރާއްޖެއަށް އާ ޚިދުމަތެއް ނޫން. ދިވެހިރާއްޖެ އޮންނަނީ ދަތުރުފަތުރުގެ މުހިއްމު މަގެއްގަ. އެވޭލާ ޒަމާނުއްސުރެ ދުނިޔޭގެ ދަތުރުވެރިން މަޑުކުރާ މުހިއްމު ލޮކޭޝަނެއްގަ. ދިވެހިރާއްޖޭގަ މަޑުނުކޮށް ދާން ބޭނުންވާ މަންޒިލްތަކަށް ދިޔުމަށް އުނދަގޫވާތީ، މި ކުޑަކުޑަ ޤައުމު ވެފާވަނީ ޤަދީމީ ޓްރާންސިޓް ބަނދަރަކަށް. އެ ބަނދަރަކުން ދަތުރުފަތުރާ ދަތުރުމައްޗަށް ބޭނުންވާ ޚިދުމަތްތައް، އާދެ، ބަންކަރިންގެ ޚިދުމަތް ލިބޭ މަންޒިލަކަށް. ކުރީ ޒަމާނުގަ އެއް ގައުމުން އަނެއް ގައުމަށް ވިޔަފާރިކަމަށް ދަތުރުކުރާ އޮޑިފަހަރު ދިވެހިރާއްޖޭގަ މަޑުކުރަނީ މޫސުމުގެ ގޮތުން ވައި ލިބެންދެން. މިއީ ޓްރާންސިޓް ބަނދަރެއްގެ ފެށުން. ވައި ލިބި ބޭނުންވާ މަންޒިލަށް ފުރަންދެން ތިބެނީ ދިވެހިރާއްޖޭގަ، މާކަނޑު މި ޖަޒީރާ ޤައުމުގަ. އޮޑިފަހަރަށް ބޭނުންވާ ފެނާ ކާނާގެ ބާވަތްތަކާ ދިވެހިރާއްޖޭން ލިބޭ ވިޔަފާރި މުދާ ފުރުމުގެ ކުރިން އޮޑިފަހަރަށް ބަރުކުރާނެ. އަދި ރާއްޖޭގަ ތިބޭ ތިބުމުގަ ގެންނަ މުދަލުން ވިޔަފާރި ކުރާނެ. ދިވެހިރާއްޖޭގެ އިޤްތިޞާދު ޒަމާންތަކެއް ވަންދެން ޓުއަރިޒަމަށް ބިނާވެފާ އޮތް އޮތުން ބަދަލުކޮށް، އިޤްތިޞާދު ސިންދަފާތު ކުރުމަކީ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އެންމެ ބޮޑު އެއް ވައުދު. މިގޮތުން ބަންކަރިންގެ ޚިދުމަތް ރާއްޖޭގަ ފެށުން ވެގެން ދާނީ އިޤްތިޞާދު ސިންދަފާތުކޮށް ވަރުގަދަ ކުރުމަށް އެޅޭ މުހިއްމު ފިޔަވަޅަކަށް. އަޅުގަނޑުމެންގެ ގައުމުގަ އިޤްތިޞާދު ފުޅާކުރުމަށްޓަކާ ހަމައެކަނި ޓޫރިޒަމްއަށް ބަރޯސާވާ ގައުމެއް ގޮތުގަ މިއޮތް ހާދު މަސްވެރިކަން އެބައި، އެހެންނަމަވެސް ބަރޯސާވެފައިވަނީ 70-80% އިންކަމް ޓޫރިޒަމް. އެކަން ނިމުމަކަށް ގެނައުމަކީ އަބަދުވެސް ދެކެވޭ ވާހަކަ. ހަގީގީ މާނާގަ އިކޮނޮމީ ޑައިވަރސިފައި ފުޅައެއް ނުކުރެވޭ. އިޤްތިޞާދީ ގޮތުން އަމިއްލަ ފައިމައްޗަށް ތެދުވެފައިވާ، އިޤްތިޞާދީ ސިޔާދަތުގެ ޔަގީންކަން، އިޤްތިޞާދީ ސޮވަރެންޓީ ޔަގީން ކުރެވޭ ކަން އަޅުގަނޑުމެން އިޙްސާސް ވާނީ އިކޮނޮމީ ޑައިވަރސިފައި ކުރެވިގެން. އެހެންވީމަ އަޅުގަނޑުމެންގެ މެނިފެސްޓޯގެ ޖަހައިގެން އަމަލީ މަސައްކަތް ފަށާފައިވަނީ ފުރަތަމަ ފަހަރަށް މި ރާއްޖެ. ބަންކަރިންގެ ޚިދުމަތަކީ ރާއްޖޭގެ އިޤްތިޞާދަށް ބޮޑު ކުރިއެރުމެއް ގެނެސްދޭނެ ސިނާއަތެއް. ދިވެހިރާއްޖެއަށް ލިބޭ ބޭރު ފައިސާ އިތުރުކޮށް، އިޤްތިޞާދުގަ ވަރުޖައްސާނެ ބޮޑު ބަދަލެއް. ހަމައެކަނި ޓޫރިޒަމްގެ އާމްދަނީއަށް ދައުލަތުން ބަރޯސާވުމުގެ ބަދަލުގަ، ސިންދަފާތު އިޤްތިޞާދެއްގަ ދިވެހިން ބޭނުންވާ އަރުތަ ހޯދޭނެ ޕްރޮގްރެސިވް ވިސްނުމެއް. ވަރަށް ގިނަ މަސައްކަތް އިޤްތިޞާދު ފުޅާކުރުމަށްޓަކާ، ޑައިވަރސިފައި ކުރުމަށްޓަކާ މި ކުރަނީ. ފުރަތަމަ ފަހަރަށް އިންޓަރނޭޝަނަލް ބަންކަރިން ސަރވިސް އެ ވިޔަފާރި ފެށެނީ. އިރާދަކުރެއްވިޔާ މިއަންނަ މަހު އަމަލީ ގޮތުން އެ މަސައްކަތް ރާއްޖޭގަ ފެށޭނެ. އަބަދު ދައްކާ ވާހަކަ ގޮތުގެ ކަން ނޯވޭ. މިއަންނަ މަހު އިރާދަކުރެއްވިޔާ ފެށޭނެ. ފެށުނީ މި ވަނީ ކޮން ކަމެއްތޯ؟ ފެށުނީމަ މި ވާ ގޮތަކީ، ފުރަތަމަ އަހަރު ނިމޭއިރުވެސް، ފުރަތަމަ 12 މަސް ނިމޭއިރުގަވެސް ޖީޑީޕީއަށް އިތުރު ކޮށްދޭނެ އިރާދަކުރެއްވިޔާ އިތުރަށް 400 މިލިއަން ޑޮލަރު އެއް އަހަރު ތެރޭގަ. އެއް އަހަރު ތެރޭގަ. އޭރުން ދަރަނި އެބަ ކުޑަވެގެންދޭ. ޑެޓް ޓު ޖީޑީޕީ އެބަ ދަށްވޭ. ދަރަނި ދަށްވޭ އެބަ. އޭގެ އިތުރަށް ވެސް ގިނަ ފައިދާތައް އެބަ ކުރޭ. ބިޒްނަސް ޕްރޮފިޓް ޓެކްސް، ބީޕީޓީން ލިބޭ ފައިދާ އެބަ ލިބޭ. ވަޒީފާތައް އެބަ އުފެދޭ. އުތުރުގަ މިކަން ކުރާ ސަރަހައްދުގަ ޚާއްޞަކޮށް އުފެދޭނެ. އަދި އެމްޕީއެލުން ބޭނުންވާ ނަމަ ހަމަ ކޮންމެ ސަރަހައްދުން ވެސް ރައްޔިތުންނަށް ވަޒީފާ ދެވޭނެ. އެމްޕީއެލް އެބަ ފުޅާވެ ހަރުދަނާވެގެން އެބަ ދޭ. ސަރުކާރުގެ ކުންފުންޏެއް. އޭގެ ފައިދާ ކުރާނެ ރައްޔިތުންނަށް. އެހެންވީމަ، މިއީ ވަރަށް ފައިދާ ހުރި ކަމެއް. އަބަދު ދައްކާ ވާހަކައެއްގެ ގޮތުގަ ނޯވެ، ދިވެހިރާއްޖޭގެ ލޮކޭޝަންގެ މަންފާ އެންމެ ފުރިހަމަ ގޮތުގަ ހޯދުމުގެ މަސައްކަތް ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ސަރުކާރުން މިވަނީ ފަށާފަ. ބަންކަރިންގެ ޚިދުމަތް ފެށުމަށް ބޭނުންވާ އުޅަނދުތައް ގެނެސް، މުޅި ޚިދުމަތަށް ބޭނުންވާ އިންތިޒާމްތައް ކުރެވި، އާ ސިނާއަތަކަށް އެކަށް ތައްޔާރުވެފަ. މިއީ ދިވެހިންގެ ރާއްޖޭގެ ތަޞައްވަރު. ދިވެހި އިޤްތިޞާދު އަލުން ކޮޅަށް ޖަހާ ދެމެހެއްޓެނެވި ގޮތެއްގަ ކުރިއަރުވާ ފުދުންތެރި ޤައުމެއް ބިނާކުރުމުގެ އާ ފެށުން.